In quadrilateral ACBD, AC equal to AD and AB bisects angle A. So the triangle ABC is congruent with the triangle ABD. What can you say about BC and BD? Look at here. AC and BD. These are equal. AC and AD. These two are equal sides. And also AB bisects angle A. So here angle A is there. So this angle A, this AB is bisects the angle A. Then these two angles will become equal. Yes or no? And we have to prove triangle ABC is congruent with triangle ABD. So this is a triangle ABC. So which is congruent with the triangle ABD. Okay, these two triangles we have to prove here. These two triangles are congruent to each other. Right. So now you write the given things here. So given. So here the given. Right. ఏమి ఇచ్చారు ఇక్కడ గివెన్ లో ఏసీ ఈక్వల్ టు ఏడి దెన్ ఏబి బైసెక్స్ యాంగిల్ ఏ దట్ మీన్స్ యువర్ విచ్ యాంగిల్ ఈస్ ఈక్వల్ ద యాంగిల్ సిఏబి దిస్ యాంగిల్ అండ్ వన్ మోర్ యాంగిల్ హియర్ ద యాంగిల్ డిఏబి అండ్ దీస్ టూ యాంగిల్స్ ఆర్ ఈక్వల్ ఓకే దీస్ టూ యాంగిల్స్ ఆర్ ఈక్వల్ సో వాట్ ఆర్ ద యాంగిల్స్ ఆర్ ఈక్వల్ హియర్ యాంగిల్ సిఏబి is equal to angle DAB. Why these two are equal? Since he given that AB bisects angle A. AB bisects angle A. Okay, so given things after writing this, you write what we have to prove now. To prove. Eman prove chala adhika rayandi. To prove. We need to prove your triangle ABC is congruent with triangle ABD. Triangle ABC is congruent with triangle ABD. Okay, we have to prove triangle ABC is congruent with triangle ABD. And also, what can you say about BC and BD? So, and also we have to prove BC equal to BD also. Right. Now, write down your proof. Okay, so now write down the proof. Okay, now see here. I am taking triangle ABC and triangle ABD. Well, A triangle is congruent and prove cheyamannaro, ade triangle ni ikkada consider cheyandi. So, in triangle ABC and triangle ABD. In triangle ABC and triangle ABD. Now, the given terms here, already they given that these two sides are equal and one angle, one pair of angle also equal. ఇక్కడ చూడండి ట్రయాంగిల్ ఏబిసిలో ఏ సైడ్ ఈక్వల్ ఏది ట్రయాంగిల్ ఏబిసి నేను దీన్ని మార్క్ చేస్తున్నాను గ్రీన్ లైన్తో ట్రయాంగిల్ ఏబిసిలో అండ్ ఇంకొక ట్రయాంగిల్ ఏమని ప్రూవ్ చేయమన్నారు ట్రయాంగిల్ ఏబిడి సో ట్రయాంగిల్ ఏబిడి ఏబి అనేది రెండు ట్రయాంగిల్కి కామన్ సైడ్ అవుతుంది అబ్జర్వ్ చేశారా ఇన్ ట్రయాంగిల్ ఏబిసి అండ్ ట్రయాంగిల్ ఏబిడి సో గ్రీన్ కలర్ ట్రయాంగిల్లో అండ్ రెడ్ కలర్ ట్రయాంగిల్లో ఏ సైడ్స్ ఈక్వల్ అని ఆల్రెడీ గివెన్లో ఇచ్చారు చెప్పండి ఏ ట్రయాంగిల్స్ ఈక్వల్ ఎస్ చెప్పండి ఏమి ట్రయాంగిల్ ఏబిసి గ్రీన్ కలర్ ట్రయాంగిల్లో ఏసీ అనేది ఈ రెడ్ కలర్ ట్రయాంగిల్లో ఏడీకి ఈక్వల్ అవునా ఏసీ ఏడి అని ఈక్వల్ ఇచ్చారు సో అదే ఇక్కడ రాస్తున్నాను సో ఏసీ ఈక్వల్ టు AC equal to AD. AC equal to AD. So, this is already given. And also we know that this is the angle bisector. Angle CAB equal to angle DAB since AB bisects the angle A. Chudandi. Ippudu ee triangle lo, all of you observe this one. So, idi observe cheyandi. Ee angle ni AB anedi bisect chestundi. Yes or no? Okay, and this is CAD angle is bisected by the line AB. Then the angle formed here, these two angles are equal. And these two angles we can call here in triangle ABC here CAB is there. In triangle ABD here angle DAB is there. Ee rendu angles enti okadankokati equal. And these two angles are equal. Okay,
Is it clear, everyone? So you tell already we have written in the grid given. What are the angles are equal? Angle CAB. Angle CAB is equal to angle BAB. Why these two are equal? These are the given things. And you observe for both the triangles we have the common side. Yes or no? Rendu triangles could have a common side only. What is that common side? Yeah, the AB is a common side. Right? So rendu triangles ki oka base paina unnai rendu triangles kuda. Entadi AB. So write down here AB equal to AB. Can I write like this? AB equal to AB. Can I say this is common side? Yes or no? This is common side. Everyone please look at it. And this is common side. AB equal to AB is a common side. Now you see, this is a side. This is the side. And this is angle. And this is side. Here you see, this angle is included. Angle is included between the two sides. Now can I say by SAS congruence rule, these two are congruent to each other, na? These two triangles. So therefore we can say that triangle ABC is congruent with triangle ABD. By which rule? By SAS congruence rule. Okay, by SAS congruence rule. Okay, now in the question they have asked for what can you say about BC and BD? What can you say about BC and BD? You see, BC is the second and third letter here. And ABD also, B and D is second and third letter. These are the corresponding sides of congruent triangle. Corresponding parts of congruent triangles are equal to each other. So from this relation, we can say that these two, BC and BD, are equal to each other. Why this BC, BD equal to each other? BC lies in triangle ABC and BD lies in triangle ABD. And these two are the corresponding parts of the congruent triangles. Write down. From CPCT we can say that corresponding parts of congruent triangles are equal to each other. Okay, this is your answer. Is it clear, everyone? ABCD is a quadrilateral in which AD equal to BC and angle DAB equal to angle CBA. Prove that triangle ABD is congruent with triangle BAC, BD equal to AC, angle ABD equal to angle BAC. Okay. Now see here. ABCD అనేది ఒక క్వాడ్రిలేటర్ అని ఇచ్చారు. అందులో AD అండ్ BC రెండు ఈక్వల్ అని ఇచ్చారు. దిస్ AD అండ్ BC, దీస్ టూ సైడ్స్ ఆర్ ఈక్వల్. అండ్ ఆల్సో దే గివెన్ దట్ యాంగిల్ DAB. సో విచ్ వన్ ఇస్ యాంగిల్ DAB? సో దిస్ ఇస్ యాంగిల్ DAB. ఇది దిస్ ఇస్ యాంగిల్ DAB. అండ్ దిస్ ఈస్ ఈక్వల్ టు యాంగిల్ CBA. సో వేర్ ఇస్ యాంగిల్ CBA? సో దిస్ ఇస్ యాంగిల్ CBA. And these two angles are equal. Okay, we need to prove your triangle ABD. Where we can see the triangle ABD? This is the AB and this is the triangle ABD. Okay, where is the triangle BAC? So this is the triangle BA and this is the C. Okay, these two triangles we need to prove congruence to each other. Ardhamavutunda? ఈ రెండు ట్రయాంగిల్స్ కి ఒక కామన్ బేస్ ఉంది. ఏంటి చెప్పండి? అది ఏబి. వాట్ ఇస్ ద కామన్ బేస్ ఫర్ ద బోత్ ద ట్రయాంగిల్స్? రెడ్ కలర్ ట్రయాంగిల్, గ్రీన్ కలర్ ట్రయాంగిల్ కి రెండు కామన్ బేస్ ఉంది. అదేంటది? ఏబి. ఓకే, గివెన్ లోనే రెండు ఇచ్చేసారు ఆల్రెడీ, ఇంకొకటి కామన్ వచ్చేసింది. సో దీని నుంచి మనం చెప్పొచ్చు కదా, ఎస్ఎస్ నుంచి ఆ రెండు ట్రయాంగిల్స్ ఈక్వల్, ఆ కాంగ్రెంట్ టు ఈచ్ అదర్. ఓకే, అర్థమవుతుందా? సో గివెన్ లోనే వాళ్ళు రెండు ఇచ్చేసారు కదా, ఏమి ఇచ్చారు? Given. Already they told that here AD is equal to BC. AD and a line A color triangle on the green color triangle on the and BC and a line A triangle on the red color triangle on the end of the equal. So this is given. So in the picture angle DAB is equal to angle CBA. So DAB and A triangle on the green color triangle on the ఓకేనా? దిస్ ఈస్ ద డిఏబి, గ్రీన్ కలర్ ట్రయాంగిల్. అండ్ రెడ్ కలర్ ట్రయాంగిల్ ఉన్నది యాంగిల్ సిబిఏ. దిస్ ఈజ్ యాంగిల్ సిబిఏ. ఆ రెండు కూడా ఈక్వల్ అని ఇచ్చారు. నౌ యు సీ, వి నీడ్ టు ప్రూవ్. ఏమని ప్రూవ్ చేయాలి? టు ప్రూవ్
ఇవన్నీ రాసేయాలి ఇక్కడ. టూ ప్రూవ్ అనేసి అండ్ వన్ ఏంటి అక్కడ, టూ ఏంటి అండ్ త్రీ ఏంటి, క్వశ్చన్ ఇక్కడ మళ్ళీ రిపీట్ అవుతుంది అంతే. సో ఫస్ట్లో మనం ఏమనుకో చేయాలి, ట్రయాంగిల్ ఏబిడి ఇస్ కాంగ్రూయెంట్ విత్ ట్రయాంగిల్ బిఏసి అని ప్రూవ్ చేయాలి. నెక్స్ట్ ఏమని ప్రూవ్ చేయాలి, బీడి ఈక్వల్ టు ఏసి అని ప్రూవ్ చేయాలి. తర్వాత యాంగిల్ ఏబిడి ఈజ్ ఈక్వల్ టు యాంగిల్ బిఏసి అని ప్రూవ్ చేయాలి. ఎస్ అండ్ నౌ ప్రూఫ్కి వద్దాం. సో నెక్స్ట్ వన్ ప్రూఫ్ చెప్పండి. ఈ ప్రూఫ్లో ఒకసారి అబ్జర్వ్ చేయండి ఆ రెండు ట్రయాంగిల్స్ని. ఆల్రెడీ గివెన్ థింగ్స్ నుంచి కూడా మనం చెప్పండి ఏవేవి ఈక్వల్. ఏడి ఈక్వల్ టు బీసీ ఆల్రెడీ ఇచ్చారు అది. ఏడి ఈజ్ ఈక్వల్ టు, అంతకంటే ముందు ఏం రాయాలి, ఇన్ ట్రయాంగిల్స్ వాళ్ళు ఏ ట్రయాంగిల్స్ అయితే కాన్ఫిడెన్స్ అని ప్రూవ్ చేయమన్నారో అదే ట్రయాంగిల్ రాసుకోండి అదే ఆర్డర్లో. ట్రయాంగిల్ ఏబిడి అండ్ ట్రయాంగిల్ వడి దాట్ ఏబిసి అని లే, ఇక్కడ బిఏసి అన్నారు అది అబ్జర్వ్ చేయాలి. ఓకే ఏడి ఈక్వల్ టు బీసీ చూడండి ఆర్డర్ ఒకసారి చూడండి. ఏ అనేది ఫస్ట్ లెటర్, బి అనేది లాస్ట్ లెటర్, ఇక్కడ బి అనేది ఫస్ట్ లెటర్, సి అనేది లాస్ట్ లెటర్. సరిపోయా సీక్వెన్స్? ఏడి ఈజ్ ఈక్వల్ టు బీసీ. ఓకే నెక్స్ట్ వన్ ఈజ్ యాంగిల్ డిఏబి ఈక్వల్ టు, దిస్ ఇస్ గివెన్ ఆల్రెడీ, ఇట్ ఇస్ గివెన్, గివెన్ లో రాసేసాం అది రైట్. సో యాంగిల్ డిఏబి సీక్వెన్స్ ఒకసారి గమనించండి. డిఏబి డి అనేది ఇక్కడ పెట్టారు అంతేనా, డి అనేది ఇక్కడ పెట్టారు డిఏబి, అప్పుడు ఏమవుతుంది ఇది సి నీట్ పెట్టండి యాంగిల్ సిఏబి. ఇజ్ ఇట్ క్లియర్? ఈ డిని తీసుకొచ్చి ఇక్కడ పెడితే డిఏబి అయింది, సీనీట్ ముందు తీసుకొచ్చి పెడితే సిబిఏ అయింది. సిఏబి ఉందా, సిబిఏ ఉందా, సిబిఏ రైట్, సిబిఏ కరెక్ట్. నేను ఏబి అని రాస్తాను తప్పు, సిబిఏ. సీక్వెన్స్ సరిపోయిందా లేదా అబ్జర్వ్ చేయండి. ఓకే అండ్ దిస్ ఇస్ ఆల్సో గివెన్ అండ్ ఆల్సో ఏబి ఇస్ అ కామన్ సైడ్ ఫర్ ద బోత్ ద ట్రయాంగిల్ ఎస్ అన్నో. ఆ గ్రీన్ కలర్ అండ్ రెడ్ కలర్ ట్రయాంగిల్ ఇక్కడ చూడండి మీరు, హియర్ యూ అబ్జర్వ్, ఇక్కడ మీరు అబ్జర్వ్ చేస్తే రైట్. సో ఇక్కడ అబ్జర్వ్ చేయండి, ఏబిడి ట్రయాంగిల్లో ఏబి ఉంది ఎస్ అన్నో. నెక్స్ట్ వన్ ఈస్ బిఏసి ట్రయాంగిల్లో బిఏ ఉంది. ఓకే బిఏసి ట్రయాంగిల్లో బిఏ ఉంది. ఇప్పుడు ఈ రెండు ట్రయాంగిల్కి కామన్ బేస్ ఏదవుతుంది చెప్పండి, ఏబి. ఏబి ఇస్ అ కామన్ బేస్ ఫర్ ద బోత్ ద ట్రయాంగిల్స్, దిస్ ఇస్ అ కామన్ సైడ్ ఫర్ ద బోత్ ద ట్రయాంగిల్స్ ఏబి ఈస్. ఓకే నౌ యు రైట్ హియర్, కెన్ ఐ రైట్ ఏబి ఈక్వల్ టు ఏబి? డోంట్ రైట్ ఏబి ఈక్వల్ టు ఏబి, రైట్ ఏబి ఈక్వల్ టు బిఏ. ఎందుకు? ఆర్డర్ మనం సెలెక్ట్ చేసుకున్న ట్రయాంగిల్ ఆర్డర్లో ఏబి ఫస్ట్ లెటర్ సెకండ్ లెటర్, అంటే ఏబి ఈక్వల్ ఏబి కూడా రాయొచ్చు నో ప్రాబ్లం, బట్ మనకు ఆర్డర్ ఫాలో అవ్వాలంటే ఇలా రాయండి ఏబి ఈక్వల్ టు బిఏ. ఎందుకంటే ఏబి ఫస్ట్ టూ లెటర్స్ ఉంది, బిఏ కూడా ఫస్ట్ టూ లెటర్స్ ఉంది ట్రయాంగిల్ బిఏసి అండ్ దిస్ ఈస్ అ కామన్ సైడ్, కామన్ సైడ్. ఓకే నౌ కెన్ ఐ సే, నౌ యు సీ అబ్జర్వ్ యర్ ఏ కాన్ఫిడెన్స్ రూల్లో మీరు నాకు చెప్పాలి. ఏడి తీసుకున్నాం ఫస్ట్, సరే మొత్తం తీసేస్తాను నేను. సో ఓన్లీ అబ్జర్వ్ ద ట్రయాంగిల్ ఏబిడి, ట్రయాంగిల్ ఏబిడిలో ఫస్ట్ ఏం తీసుకున్నాం ఏడి, దిస్ ఈస్ సైడ్. నెక్స్ట్ ఏం తీసుకున్నాం యాంగిల్ డిఏబి, డిఏబి మీన్స్ దిస్ వన్ యాంగిల్ డిఏబి, దిస్ ఈజ్ అ యాంగిల్. సో నెక్స్ట్ ఏం తీసుకున్నాం సైడ్ తీసుకున్నాం, అంటే ఒక సైడ్ వచ్చింది, ఒక యాంగిల్ వచ్చింది, ఒక సైడ్ వచ్చింది అండ్ దిస్ యాంగిల్ ఈజ్ ఇంక్లూడెడ్ బిట్వీన్ ద టూ సైడ్స్. ఓకే అండ్ దిస్ యాంగిల్ ఈజ్ ఇంక్లూడెడ్ బిట్వీన్ టూ సైడ్స్ అండ్ కెన్ ఐ సే దిస్ బై కాన్ఫిడెన్స్, బై ఎస్ఏస్ కాన్ఫిడెన్స్ రూల్ దీస్ టూ ట్రయాంగిల్స్ ఆర్ కాన్ఫిడెంట్ టు ఈచ్ అదర్ ఆర్ నాట్. ఓకే నౌ వి కెన్ రైట్ డౌన్, నౌ వి కెన్ రైట్ లైక్ దిస్, ట్రయాంగిల్ ఏబిడి ఈజ్ కాన్ఫిడెన్స్ విత్ ట్రయాంగిల్ బిఏసి. ఓకే బై విచ్ రూల్ ఇట్ ఈస్? బై ఎస్ఏఎస్ కాన్ఫిడెన్స్ రూల్. ఇజ్ ఇట్ క్లియర్ ఎవ్రీ వన్? బై ఎస్ఏఎస్ కాన్ఫిడెన్స్ రూల్ యు రైట్ కంప్లీట్లీ. నౌ ఫ్రమ్ సిపిసిటి అండ్ యు సీ హియర్ బిడి అండ్ ఏసి ఆర్డర్ యూ సీ సీక్వెన్స్ యూ సెలెక్ట్ చేయాలి. సో బీడీ అనేది ఏ సీక్వెన్స్లో ఉంది? సెకండ్ అండ్ థర్డ్ లెటర్ ఉంది. ఇక్కడ కూడా ఏసీ అనేది ఏ లెటర్లో ఉంది? సెకండ్ అండ్ థర్డ్. సిపిసిటి అవుతుందా లేదా? సో కెన్ ఐ రైట్ నౌ బీడీ ఈక్వల్ టు ఏసీ? వై? బికాస్ నౌ యూ సీ బీడీ అంటే ఇక్కడ ఉంది, దిస్ ఈస్ అ బీడీ రైట్. సో దిస్ బీడీ అండ్ ఈస్ ఈక్వల్ టు ఏసీ ఫ్రమ్ సిపిసిటి. సీక్వెన్స్ ఆర్డర్ చూడండి, మనం సెలెక్ట్ చేసుకున్న ట్రయాంగిల్లో బీడీ అనేది సెకండ్ థర్డ్ లెటర్లో ఉన్నాయి,
అండ్ ట్రయాంగిల్ బీసీలో ఏసీ అనేది సెకండ్ థర్డ్ లెటర్లో ఉంది. చూడండి సీక్వెన్స్ బీడీ అండ్ ఏసీ మ్యాచ్ అయింది. బీడీ ఈక్వల్ టు ఏసీ ఫ్రమ్ సిపిసి కరెస్పాండింగ్ పార్ట్స్ ఆఫ్ కాంగ్రెంట్ ట్రయాంగిల్స్ ఆర్ ఈక్వల్. ఓకే అండ్ వన్ మోర్ యూ సీ ఏబిడి అండ్ బిఎస్సీ రెండు కూడా ట్రయాంగిల్ ఆర్డర్లో ఉన్నాయో చూసుకోండి. యో ఏబిడి ఇదే సీక్వెన్స్లో ఉంది ట్రయాంగిల్ ఏబిడి, బిఎస్సీ కూడా సేమ్ సీక్వెన్స్లో ఉంది. కెన్ ఐ సే నౌ యాంగిల్ ఏబిడి ఈస్ ఈక్వల్ టు యాంగిల్ బిఎస్సీ? వై దీస్ టూ యాంగిల్స్ ఆర్ ఈక్వల్ అంటే బి ఈ రెండు యాంగిల్స్ ఎక్కడ వస్తున్నాయి ఒకసారి చూడండి, ఈ రెండు యాంగిల్స్ ఎక్కడ వస్తున్నాయి చూడండి, యాంగిల్ ఏబిడి ఏబిడి వేర్ ఇట్ విల్ కమ్? సో దిస్ వన్ యాంగిల్ ఏబిడి ఇస్ దిస్ వన్ రైట్. యాంగిల్ బిఎస్సి వేర్ ఇట్ విల్ కమ్? యాంగిల్ బిఎస్సి హియర్ ఇట్ విల్ కమ్ ఇన్ దిస్ ట్రయాంగిల్ అండ్ దీస్ టూ ట్రయాంగిల్స్ ఆర్ ఈక్వల్ టు ఈచ్ అదర్ ఫ్రమ్ సిపి సిటి. ఓకే దిస్ ఈజ్ యువర్ ఆన్సర్. ఓకే నోట్ ఏడి అండ్ బీసీ ఆర్ ఈక్వల్ పర్పెండిక్యులర్ టు ఏ లైన్ సెగ్మెంట్ ఏబి సో దట్ సిడి బైసెక్ట్స్ ఏబి అంటే సిడి ఏబిని రెండు ముక్కలుగా డివైడ్ చేస్తుందని మనం చూపించాలి. అంటే లిజన్ అంటే ఏమని దాని అర్థం ఏంటి ఇక్కడ చూడండి, మళ్ళీ ఒకసారి చెప్తున్నా, ఇక్కడ ఏడి అండ్ బీసీ ఈక్వల్ అని ఇచ్చారు రైట్ అప్యర్ క్లియర్. ఓకే అండ్ ఇంకోటి ఏమి ఇచ్చారు, ఈ రెండు పర్పెండిక్యులర్ లైన్స్ ఇక్కడ యాంగిల్ బి దగ్గర యాంగిల్ ఏ దగ్గర పర్పెండిక్యులర్ లైన్స్. ఓకే సో మనం ఏమని ప్రూవ్ చేయాలి, ఈ రెండు ఈక్వల్ అని ప్రూవ్ చేయాలి. ఓఏ ఈక్వల్ టు ఓబి అని ప్రూవ్ చేయాలి. ఏమని ప్రూవ్ చేయాలి, ఓఏ ఈక్వల్ టు ఓబి అంటే దీని అర్థం ఏంటి, ఆ సిడి అనే లైన్ ఏబిని బైసెక్ట్ చేస్తుందని చూపించాలి. ఈ సిడి ఉంది కదా, ఈ సిడి అనే లైన్ ఏబిని రెండు ముక్కలుగా కట్ చేస్తుందని చూపించాలి. అర్థమవుతుందా? సరే ఎలా దీన్ని ఎలా చేయాలో చూద్దాం రైట్. ఫస్ట్ గివెన్ థింగ్స్ రాసుకోండి, రైట్ డౌన్ గివెన్ ఏమేమి ఇచ్చారు మీరు చెప్పండి. క్వశ్చన్ నుంచి గివెన్ రైట్ ఏబి అండ్ బిసి ఆర్ ఈక్వల్ ఏబి అండ్ బిసి ఆర్ ఈక్వల్ పర్పెండిక్యులర్స్ రైట్ ఏబి సో ఏడి సారీ ఏడి అండ్ బిసి ఆర్ ఈక్వల్ పర్పెండిక్యులర్స్ టు ఏ లైన్ సెగ్మెంట్ ఏబి. ఓకే దీస్ ఆర్ ద పర్పెండిక్యులర్ టు ద లైన్ సెగ్మెంట్ ఏబి అంటే ఏంటి, ఏడి కూడా పర్పెండిక్యులర్ టు ఏబి, ఇంకోటి ఏంటి బీసీ ఆల్సో పర్పెండిక్యులర్ టు ఏబి, రెండు కూడా పర్పెండిక్యులర్ లైన్స్ దీనికి ఏబికి. ఓకే అంటే దాని అర్థం ఏంటి, యాంగిల్ బి దగ్గర మనకి 90 డిగ్రీస్ ఫామ్ అయింది, ఇక్కడ యాంగిల్ ఏ దగ్గర కూడా 90 డిగ్రీస్ ఫామ్ అవుతుంది. ఓకే దట్ మీన్స్ యువర్ ఎట్ యాంగిల్ ఏ ఎట్ యాంగిల్ ఏ ఈస్ 90 డిగ్రీస్ అండ్ యాంగిల్ బి ఆల్సో 90 డిగ్రీస్. సో ఈ తర్వాత రాస్తాం. ఓకే ఈ తర్వాత రాస్తాం. నౌ యు సీ నెక్స్ట్ వన్, సో దట్ సిడి బైసెక్ట్స్ లైన్ ఏబి. అరే సిడి ఏబిని ఎక్కడ బైసెక్ట్ చేస్తుంది క్వశ్చన్, అరే ఫిగర్ నుంచి చెప్పండి. అదే పాయింట్ ఓ దగ్గర బైసెక్ట్ చేస్తుంది, ఎక్కడ బైసెక్ట్ చేస్తుంది పాయింట్ ఓ దగ్గర బైసెక్ట్ చేస్తుంది. సో వాట్ వి హావ్ టు ప్రూవ్ యూ టు ప్రూవ్ ఏమని ప్రూవ్ చేయాలి చెప్పండి, సిడి బైసెక్ట్స్ ఏబి. సో దట్ ఈస్ వీ హ్యావ్ టు ప్రూవ్ యువర్ ఏఓ ఈక్వల్ టు ఓబి. ఏమని ప్రూవ్ చేయాలి, ఏఓ ఈక్వల్ టు ఆర్ ఏఓ ఈక్వల్ టు బిఓ లేదంటే ఓఏ ఈక్వల్ టు ఓబి అన్నారు, ఓఏ ఈక్వల్ టు ఓబి అని మనం ప్రూవ్ చేయాలి. ఓకే సో మనం ఓఏ ఈక్వల్ టు ఓబి అని ప్రూవ్ చేయాలి. సో దీనికోసం మనం ఏ ట్రయాంగిల్స్ని సెలెక్ట్ చేసుకుందాం, ఆ ట్రయాంగిల్ సెలెక్షన్ అనేది చాలా ఇంపార్టెంట్. సో ప్రూఫ్ చెప్పండి, ప్రూఫ్లో ఏ ట్రయాంగిల్స్ని సెలెక్ట్ చేసుకుంటే ఆ రెండు ట్రయాంగిల్స్ని కాంగ్రెన్స్ అని ప్రూవ్ చేసి అప్పుడు మనం ఈజీగా ఓఏ ఈక్వల్ టు ఓబి అని ప్రూవ్ చేయవచ్చు. ఓకే ఇక్కడ మీకు ఇచ్చేస్తాను, ఇక్కడ ఓఏ ఈక్వల్ టు ఓబి అండ్ ఏడి ఈక్వల్ టు బీసీ, దీని నుంచే ట్రయాంగిల్ సెలెక్షన్ డిపెండ్ అయ్యింది. ఒకసారి అబ్జర్వ్ చేయండి, అరే వినండి, ఇక్కడ నేను ఎలా తీసుకున్నాను ఓఏ తర్వాత ఇది ఏడి కంటిన్యూషన్, ఏ ట్రయాంగిల్ అయితే అది మ్యాచ్ అవుతుంది, ఓఏ ఉండాలి ఏడి ఉండాలి, ఉందా ఇందులో ఓఏ ఉంది ఏడి ఉంది సీక్వెన్స్లో, ఇన్ ట్రయాంగిల్ ఓఏడి వచ్చేసింది. అలాగే ఇక్కడ ఏం తీసుకున్నాను నేను, ఓబి తీసుకున్నాను అది మళ్ళీ కంటిన్యూషన్ బీసీ ఉండాలి, అంటే ఏ ట్రయాంగిల్ ఉండాలి అండ్ ట్రయాంగిల్ ఓబిసి
ఎస్ ట్రయాంగిల్ ఓఏడి అండ్ ట్రయాంగిల్ ఓబిసి సెలెక్ట్ చేసుకోండి. ఎలా సెలెక్ట్ చేసుకున్నారు? సీక్వెన్స్ ఇంపార్టెంట్. ఓఏ కంటిన్యూస్ విత్ ఏడి, ఓబి కంటిన్యూస్ విత్ బీసీ. సీక్వెన్స్ ఇంపార్టెంట్. ట్రయాంగిల్ ఓఏడి మీరు మీరులా తీసుకుంటే తప్ప అయిపోద్ది. మళ్ళీ ట్రయాంగిల్ ఓడిఏ, ట్రయాంగిల్ ఓసిబి లేకపోతే బిఓసి, అట్లా ఇష్టం వచ్చినట్టు తీసుకోవచ్చు. సీక్వెన్స్ సీక్వెన్స్ ఆర్డర్ కాన్సన్ట్రేట్ ఇయర్. సో ఓఏ ఈక్వల్ టు ఓబి, ఏడి ఈక్వల్ టు బీసీ, సీక్వెన్స్ మ్యాచ్ అయ్యేటట్టు ఈ ట్రయాంగిల్ సెలెక్షన్ తీసుకున్నాం. రైట్. సో ఏ ట్రయాంగిల్స్ని మనం సెలెక్ట్ చేసుకున్నాం ఇక్కడ మళ్ళీ ఒకసారి ఇక్కడ మార్కింగ్ చేస్తున్నా చూడండి. ట్రయాంగిల్ ఓఏడి అంటే ఇది ఓఏ డి, దిస్ ట్రయాంగిల్. ఓకే, సో ఇంకొక ట్రయాంగిల్ ఏం తీసుకున్నాం మనం చెప్పండి. నెక్స్ట్ ట్రయాంగిల్ ఓబిసి. రైట్. సో ఇప్పుడు ఆల్రెడీ మీకు తెలుసు ఏవేవి ఈక్వల్ అందులో చెప్తారా కొంచెం ఏవేవి ఈక్వల్ ఆల్రెడీ మీకు తెలుసు. ఇందులో ఏడి అనేది దేనికి ఈక్వల్? ఇందులో బీసీకి ఈక్వల్. ఓకే, ఒక సైడ్ వచ్చేసింది మీకు. రైట్, ఒక సైడ్ వచ్చేసింది. ఇంకొకటి, దిస్ ఈజ్ యాంగిల్ 90 degrees. ఎస్ ఆర్ నో? దిస్ ఈజ్ యాంగిల్ 90 degrees. రాయొచ్చా దీన్ని 90 degrees అని? ఓకే. సో వన్ మోర్ యాంగిల్ ఇట్ ఈస్ దేర్. ఎప్పుడైతే లైన్స్ ఇలా ఇంటర్సెక్ట్ చేసుకున్నాయో ఇక్కడ రెండు యాంగిల్స్ ఫామ్ అవుతున్నాయి. ఈ రెండు యాంగిల్స్ ఏమనాలి? ఇక్కడ ఇక్కడ ఈ రెండు లైన్స్ ఇలా ఇంటర్సెక్ట్ చేసుకుంటాయి. ఆ రెండు లైన్స్ ఏమనాలి? వర్టికల్లీ ఆపోజిట్ యాంగిల్స్. ఆల్రెడీ యు నో దట్ దిస్ వర్టికల్లీ ఆపోజిట్ యాంగిల్స్ ఆర్ ఈక్వల్. ఓకే, మూడు వచ్చేసినాయి. ఒక సైడ్ వచ్చింది. ఓకే, ఒక సైడ్ వచ్చింది, ఒక యాంగిల్ వచ్చింది, ఇంకొక యాంగిల్ వచ్చింది. ఇది ఏమంటారు? ఏఏఎస్ ఏ కాన్ఫిడెన్స్ రూల్? అది ఏఏఎస్ కాన్ఫిడెన్స్ రూల్ ద్వారా మనం ప్రూవ్ చేయొచ్చు దీన్ని. ఓకే, నౌ రైట్ ఆన్ దిస్. ఫస్ట్ వన్ గివెన్లో ఏమిచ్చారో అదే రాసుకున్నాం. ఏడి ఈక్వల్ టు బీసీ, రైట్ ఆన్. ఏడి ఈక్వల్ టు బీసీ. సో దిస్ ఈజ్ గివెన్. అండ్ ఆల్సో యాంగిల్ బీఈస్ యాంగిల్ ఏ ఈస్ ఈక్వల్ టు యాంగిల్ బి విచ్ ఈస్ ఈక్వల్ టు 90 degrees. ఓకే, యాంగిల్ ఏ దగ్గర 90 degrees ఫామ్ అయింది, లేదంటే యాంగిల్ ఏని ఇలా కూడా రాయొచ్చు. యాంగిల్ ఓఏడి అండ్ యాంగిల్ ఓబీసీ విచ్ ఈస్ ఈక్వల్ టు 90 degrees, దిస్ ఈజ్ ఆల్సో గివెన్. ఓకే, అండ్ వన్ మోర్ యాంగిల్. ఎక్కడైతే ఈ యాంగిల్స్ ఫామ్ అయినాయి ఇక్కడ చూడండి. ఈ యాంగిల్స్ ఏంటి? ఈ రెండు యాంగిల్స్, దిస్ టూ యాంగిల్స్ ఆర్ వర్టికల్లీ ఆపోజిట్ యాంగిల్. అంటే ఓని మధ్యలో పెట్టండి, ఓని ఇక్కడ మధ్యలో పెట్టండి. అప్పుడు యాంగిల్ ఫామ్ అయింది ఏంటి? యాంగిల్ ఏఓడి. అప్పుడు ఈ ఓని ఇక్కడ మధ్యలో పెట్టండి. అప్పుడు యాంగిల్ ఫామ్ అయింది ఏంటి? యాంగిల్ బిఓసి. ఎందుకు దీస్ టూ ఆర్ యాంగిల్స్ ఆర్ ఈక్వల్ చెప్పండి? దీస్ ఆర్ ద వర్టికల్లీ ఆపోజిట్ యాంగిల్. వర్టికల్లీ ఆపోజిట్ యాంగిల్స్ ఆర్ ఈక్వల్. ఏ రూల్ ప్రకారం మనం ఈ రెండు కాన్ఫిడెన్స్ అని చెప్పొచ్చు? By which rule you can say that these two triangles are congruent to each other? Yes? AAS. Right on. So therefore we can say that triangle OAD is congruent with triangle OBC. A rule prakaram cheppochu? By which rule we can say this? By angle side congruence rule. AAS. Angle congruence rule. Okay? So now so ఇప్పుడు అబ్జర్వ్ చేయండి. ఓకే, నౌ యూ అబ్జర్వ్ ఫ్రమ్ సిపిసిటీ. కెన్ ఐ సే ఓఏ ఈక్వల్ టు ఓబి? ఏ చూడండి, ఆర్డర్ చూడండి. ఈ ట్రయాంగిల్ ఒక ఆర్డర్, ఓఏ అనేది ఓబికి. చూడండి ఆర్డర్, ఓఏ ఫస్ట్ టూ లెటర్స్ ఇన్ ట్రయాంగిల్ ఓఏడి అండ్ ఓబీసీ ఫస్ట్ టూ లెటర్స్ ఇన్ ట్రయాంగిల్ ఓబీసీ. కెన్ ఐ సే నౌ ఓఏ ఈక్వల్ టు ఓబి? ఎస్ఆర్ నో? ఓఏ అంటే ఏది? దిస్ వన్ ఈజ్ ఓఏ. ఓబి అంటే ఇది. సో ఈ రెండు కూడా ఒకదానికొకటి ఈక్వల్. అంటే ఏంటి దాని అర్థం ఏంటి? ఓఏ ఈక్వల్ టు ఓబి. సో ఫ్రమ్ సిపిసిటీ కరెస్పాండింగ్ పార్ట్స్ ఆఫ్ కాన్గ్రూయెంట్ ట్రయాంగిల్స్ ఆర్ ఈక్వల్. సో ఫ్రమ్ దిస్ కెన్ ఐ సే నౌ దేర్ఫోర్ CD bisects line AB. Hence we prove. Okay, is it clear everyone? అర్థం ఏంటి? OA ఈక్వల్ టు OB అని అర్థం. OA ఈక్వల్ టు OB అయిందంటే ఈ OA ఈక్వల్ టు OB ఇదేంటి? ఇది OB అనే లైన్. చూడండి ఇక్కడ మళ్ళీ గీస్తాను. ఇదేంటి? ఇది OB అనే లైన్. ఈ OB అనే లైన్ని, అదే AB అనే లైన్ని
ఈ సిడి ఏం చేస్తుంది, ఈక్వల్ గా కట్ చేస్తుంది, అంటే ఓబి ఈక్వల్ టు ఓఏ అయ్యేటట్టుగా ఈక్వల్ గా కట్ చేసింది. అర్థమైందా? ఈ సిడి అనే లైన్ ఏబిని ఎక్కడ కట్ చేసింది, పాయింట్ ఓ దగ్గర కట్ చేసింది. అంటే ఈక్వల్ గా కట్ చేస్తే దాని అర్థం ఏంటి, అప్పుడు ఓబి లెంత్ ఎంత అయితే ఉంటుందో ఓఏ లెంత్ కూడా అదే ఉంటుంది కదా. అంటే దాని అర్థం ఏంటి, ఓఏ ఈక్వల్ టు ఓబి అయిందంటే సిడి ఏబిని బైసెక్ట్ చేస్తుందని అర్థం. రైట్? దేర్ ఫోర్ సిడి బైసెక్ట్ ద ఏబి. ఓకే, ఇస్ ఇట్ క్లియర్? Yes.